ইয়াল্লাই নুরুন নবীরে বিশ্ব নবী ন হইয়ো। বিশ্ব হইলে ইয়ান সীমাবদ্ধ। হেসে ন হঅর। বিশ্ব হদে ইয়ান সীমাবদ্ধ জাগা। কারণ আঁরার রাশিয়ার প্রেসিডেন্ট ইবারেও বিশ্ব নেতা ন হঅন না? আমেরিকাত যিবা আছে ট্রাম্প না দরম, এ দরম ইবারেও বিশ্ব নেতা ন হঅন না? চীনর চাং চুং ইবারেও বিশ্ব নেতা ন হঅন না? তইলে নুরুন নবীরেও যদি বিশ্ব নেতা, বিশ্ব নবী হয়, অদ অদ অই ন গিয়ে? হেসে হঅন নি? আঁরা বোয়ালখালীর দেবালে দেবালে দেখির দে, দেবালর মইধ্যে চিকা মাইরগে দে, নবী আমাদের নেতা। কে বড় গরি ন হইলে দে। বোয়ালখালীর দেওয়ালত লেখি দিয়ে দে নবী আমাদের নেতা। আবুল হোসেনর ফোয়া জুতা ফাড়া বেচে দে ইতার ফোয়াও নেতা। এই যে কুদ্দুসর ফোয়া ঠেলা গাড়ি ঠেলে দে ইতার ফোয়াও, নুরুন নবীরেও বানাই দিয়ে দে নেতা। হত লানইত্যা মানুষ, অ ফুতর ফুত, তুই যে রসুলরে নেতা বানাইয়্যো, তোরে মেরাজে লই গিয়ে না? নবী যে তোর ডিক্যা হইয়্যে, তোর উদ্দি কোরআন শরীফ নাজিল অইয়্যে না? হেসে হঅন নি? তুই ফোয়া ডেলিভারি অদ্দে লক্ত বাবর অই গিয়ে গই। আর মা আমেনা হদ্দে, আঁই নিজর চোগে নূর মোবারক ইয়ান এমন ভাবে বিকশিত হয়েছে, পৃথিবীর এমন কোনো প্রান্ত ছিল না আল্লাহর নবীর নূর যে পৌঁছে নাই। হেসে। কিরে, বিরক্তি লার না? জুতা ফাড়া বেচের দে আবুল হোসেনর ফোয়ারেও ডাকের দে কি? নেতা। উই তো বক্সির ফোয়া। বক্সির ফোয়া ইতে গিরা কাট্টা ইতেরেও ডাকের দে কি? এডে দেবালত লেখি দিয়ে দে নবী আমাদের। দেইক্কোন, অনরা বিচার গরো, বেগ্গুন বিচার আঁই গরিত ফাইত্তাম ন। তইলে চিন্তা গরো ভাই, এগুন হইল্যা, ফোয়াগুন হইল্যা দেবালত চিকা মাইরগে দে, এগুন হইল্যা কন্টম দুর্ঘটনা অই গিয়ে। উন হত্তুন লইয়্যে, এডে তো স্টেশন এক্কান আছে, রেল স্টেশন নাই নি? এডে হনো খাইদ্দি বেতালে মারি দিয়ে দের কেউ। এডে ঘুইত্তে গিয়ে ফাল্লা। নইলে এত্তগর আল্লার নবীর লগে, ইমামুল আম্বিয়ার লগে এনে মস্কারি গরে। লাউ কানা মুসা হাইয়ান। আঁর নবী হদ্দে, মুসা নবী যদি আঁরে face to face চোগে দেইক্তো, এত্তে ভাই, হইল্যা গরি আঁই নবীর লাই পাগল অই যাইতো, আঁর উম্মত অল ফল অই যাইতো গই দেইক্তো। মুসা নবী উগ্গুয়া যার লাই তৌরাত কিতাব নাজিল অইয়্যে, এইল্যা নবী, নবীর লাই, আঁর নবীরে চাইবার লাই পাগল অই গিয়ে বিলে হদ্দে। আর এত অতর বেয়াদব, নবীর উম্মত দাবি গরি, দেবালত লেখি দিয়ে নবী আমাদের নেতা। অনার তেক্কানা খরাপ মিকেলা। এনে বাবা মোহসেন অলিয়ার ফাত্তর এনা। এডে আঁরাও ন যাই নে? অন্য মাতার কা? ফাত্তর ইয়ান এহনো আছে না? ফাত্তর ইয়ানর ঢাগত যাইয়েরে আঁই জাহাঙ্গীর হুজুরে যদি হই, "ও বাবা, বাবা মোহসেন অলিয়ারে ভাসাইয়্যো দে ফাত্তর।" আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম চারিমিক্যা গরি, মাইনষে আঁরে বউত দেইত্তারে মহব্বত গরে। আঁরে এক্কানা ভাসো না। ফাত্তরে হইবো দে, "হুজুর, জাহাঙ্গীর হুজুর, তইলে কর্ণফুলী খালত আঁডো না।" এ ফাত্তর ইয়ান লইয়েরে যদি কর্ণফুলী খালত আই দে অয়, "হুজুর, আতিক্কে ডিলকে মিলকে গড়াই মরাই ফরি যাইবা, তো কেন গইত্তাম?" হদ্দে, "বান উগ্গুয়া দি ফেলো না। তোঁয়ারে লই আঁই ফাত্তরর লগে কি দি ফেলো?" তার মানি জানাজা ছাড়া যাইবো গেলে ব্যবস্থা লদ্দে। এডে জাহাঙ্গীর হুজুর, ফাঙ্গীর হুজুর, এডে ব্যাখ্যা হতা উনিবার টাইম নাই। কারণ যার লাই যিবা কবুল অইয়্যে ইয়ান অইলদে দলিল। এক্কান বড় গরি ন হইলে? হ্যাঁ, বাবা, এডেও লেইক্কে, বাবা। তারা বাবা ডাকি দে, বাবা মোহসেন অলিয়া, বাবা শাহজালাল, বাবা ভান্ডারী, অয় নে? এই যে ন মাতর কা? এগুন লইয়েরে হদুয়া মলই জ্বলের দে ন আছে? আঁই একদিন ভাই ফটিকছড়ি এক্কান মাহফিলত ওয়াজ গরিয়েরে গৌসুল আজম মাইজভান্ডারীর দরবারত গেল্লই মাইজভান্ডার। ও বাবা, বাবা হজরত কেবলা, বাবা ভান্ডারীর উগ্গুয়া সালাম দি দেরি, ঠিক নে? আমারে মা বাদে মাইনষে কুত্তর ডিক্যা ওয়াবি ফারা গরম। জাহাঙ্গীর হুজুর কেনে হজরত কেবলারে বাজান ডাকিল? ন মাতর কা? বাবা মোহসেন অলিয়া কেনে ডাইল? বাবা শাহজালাল কেনে ডাকিল? জ্বলের না? হদ্দে বাপ তো উগ্গুয়া না। ইবারে বাপ কা ডাকিল? হজরত কেবলারে বাপ কা ডাকিল? বাবা ভান্ডারী কা হইলো? বাবা মোহসেন অলিয়া কা হইলো? বাবা শাহজালাল কা হইলো? বাপ কা ডাকিল? বাপ তো উগ্গুয়া না, ইবা তো বেদাত অইয়্যে, ইবা তো শিরিক অইয়্যে, জাহাঙ্গীর হুজুর তো শিরিক গইরগে। আঁই হই দে বউত ঠিক হইয়্যস। বউত দিন অইতে ফেসবুকত ইয়ান আছিল, ঠিক নে? অ ভাই, হদিন বাদে দেইদ্দে, যিবা আঁর বিরুদ্ধে ফতোয়া দিয়ে, মলই ইবা দেইদ্দে অটো রিক্সাত উইট্যে, হনে হডে? অটো রিক্সা যেত্তে হদ্দুর বাজার বরাবর, শাকপুরা বরাবর গেইয়্যে, অটো রিক্সাওয়ালার ফিডত আত দিয়ে দে, "বাবা একটু থামো", ইবা কি তার মার নেক লাগে না? এইসব হঅর নি? আঁই উগ্গা আল্লার অলিরে বাফ ডাইলাম দে ইতে শিরিকের ফতোয়া দিয়ে। উন ন মাতের কা, আঁই ন বুঝির। আঁই গৌসুল আজম মাইজভান্ডারি এত বড় উগ্গা আল্লার বন্ধুরে কি ডাইক্কি দে, বাবাজান, বাবা ভান্ডারি, বাবা মোসন অলিয়া, বাবা শাহজালাল ডাইক্কি দে তুই শিরিক কইয়স। ইয়া অটোওয়ালারে শাকপুরা বরাবর যাই যে ফিডত আত দি কঅ দে, "বাবা একটু", ইবা তার মার নেক না? এবার তারে কি কইতো তোঁয়ারা কঅ। গাড়িত বাসত উডি কঅ দে, "বাবা একটু এদিকে।" ইবা তার মার জামাই লাগে না? বাজারত যাই মাছ বিয়ারিত্তুন বড়াই জিনিস লই ফেলাই দে, "বাবা এগুলো আমাকে দাও।" ইবা তার মার জামাই লাগে না? এগুন কইলে কঅ দে জাহাঙ্গীর হুজুর বেতাল কঅর। এডে হনঅ বেতাল কথা কইলাম না? ফুরা তালের কথা ন? অইছে কঅন নি? অল্প শস্য ভালা গরি গইস্য, ওজন বুঝি ভোজন। এই ছাড়া আর হনঅ গতি নাই। তইলে বাবা মহসেন আউলিয়া রহমতুল্লাহ আলাই আঁরারে আনোয়ারার জবিনরে নূর বানাইয়ে, নূর, নূর। ঠিক নে? ভাই অল, মুরব্বি অল, কবুলিয়ত বড় ডঁর জিনিস। আঁর নবী দুনিয়াত আইস্যে দে, কুল কায়েনাত 18,000 মখলুকাত বলে আঁর নবীর ঘর উজু চাই লইয়ে। দয়াল নবীর ঘর মোবারকের দিকে তাকিয়ে আছে। সুবহানাল্লাহ। ইয়াল্লা ফজরর বাতাস দামি। والليل إذا يغشى والنهار إذا تجلى. والليل إذا والنهار إذا تجلى. রাত এবং দিন আল্লার কাছে ফরিয়াদ করতেছে রবিউল আউয়ালত। ও বারি তাআলা, খবর পেয়েছি বলে ইমামুল আম্বিয়া দুনিয়ার জমিনে তশরিফ আনবে। তো রাতে বলতেছে, "আল্লাহ, নবীকে একটু রাতে পাঠিও, দয়াল নবীকে একটু রাতের মধ্যে পাঠাইও।" কেন? আমি রাত তো অন্ধকার, ইমামুল আম্বিয়া নূর নবীকে যখন আমি পেয়ে যাব, আমি রাতটা আজীবনের জন্য দামি হয়ে যাব। والنهار إذا تجلى, দিনে কঅর দে বারি তাআলা, লাইটর কথা ন হইন্য। দিন মানি ফঅর, নুরুন নবীকে দিনের মধ্যে পাঠাইবে, গোটা দুনিয়া দেখতে থাকবে। মহব্বত দেখাইয়ে না? রাতও দেখাইলো, দিনও দেখাইলো। আল্লায় বলে, "إني أعلم ما لا تعلمون." দুনুজনর মহব্বত ইয়ান আঁর জানা অইয়্যে। তুই আল্লায় আল্লার নবীরে এন এক্কান টাইমত ফাটাইয়ে, লাইতও ন, দিনও ন, সুবে সাদেক। দুনুজনরে খুশি গরি দিয়ে। রাতও নয়, দিনও নয়। ভালোবাসার বদলা। সুবহানাল্লাহ ন কইলে? আশেক বনো। আশেক বিনে কে বুঝিবে দয়াল নবীর, বলো, আশেক বিনে কে বুঝিবে ত্রিভুবনে রহমত নবী, ত্রিভুবনে রহমত নবী, কোরআনে প্রমাণ। আশেক বিনে আদম থেকে ঈসা নবী, নফসি নফসি বলবেন সবই, উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশিক বিনে দয়াল নবীর, আশিক বিনে কে বুঝিবে। আহা, আশেক ছাড়া কেউ ন বুঝিবো। খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুকে বলতেছেন, আল্লাহর নবী বলতেছেন, "ও সিদ্দিক আকবর, আপনি আমি রসুলকে কিভাবে চিনেন?" সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুকে বলতেছেন, "আপনি আমাকে, আমি রসুলকে কিভাবে চিনেন?" সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, "ইয়া রাসূলুল্লাহ, আমার মনে চাচ্ছে 24টা ঘন্টা এই দুই চোখ দিয়ে আপনি রসুলের চেহারা মোবারকের দিকে তাকিয়ে থাকি।" ইয়ান আশেকের দলিল। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁত্তু 24 ঘন্টা মনে হদ্দে এই দুই চোখ দিয়েরে অনে নবীরে চাই থাইবার লাই। আঁর নবীয়ে হদ্দে, অয় নে? হদ্দে অয়। হদ্দে, "فلينظر إلى أبي بكر।" ওই আঁর সাহাবি অল, বেহেশত থেকে ঘুরে এসেছে যে এরকম একজন ব্যক্তি যদি তোমরা দেখতে চাও, আমার সিদ্দিক আকবরকে তোমরা দেখো। তইলে ভালোবাসার বদলা ফাইয়্যে না? এক্কান বড় গরি হঅ না। আরে নুরুন নবীরে আবু জেহেলও ন দেখে না? ওই যে হঅন নি? কিন্তু মহব্বতর চোগে, ইমানর চোগে ন চায়। ইয়াল্লাই কাফের তাই গেইয়ে গই। কিন্তু হযরত উমর রদিয়াল্লাহ, ইবা ইমানর চোগে দেইক্যে, নিজর জান ইয়ান নুরুন নবীর কদমত কোরবান দিয়ে। ইয়াল্লাই ইবা গোডা দুনিয়ার জবিনল্লাই ইমামুল মুসলিমিন অই গেইয়ে গই। ঠিক না? আবু লাহাব নিজর চাচাও ন দেইক্যে না? জাহান্নামত গেইয়ে গই। কিয়া? ইমানর চোগে ন চায় দেই, মহব্বতে ন চায় দেই। ওবা ঠিক না? আইয়ন। তইলে মহব্বত ইয়ান বড় ডঁর জিনিস অ ভাই। মহব্বত করে যখন দয়াল নবীকে তাকাইবেন, চেহারা আলোকিত অই যাইবো গই, নুরানি অই যাইবো গই, সম্মানী অই যাইবো গই। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু বলতেছেন, উনি তো দীর্ঘ বছর শাসন করার পরে যেদিন দুনিয়াত্তুন যাইবো গই, সকরাত চলের, আজরাইলরে যেত্তে খবর ইয়ান ফাই ফেলাইয়্যে, চোগে দেখা যার, আজরাইল মালাকুল মউত যার হাছে আইয়্যে ইবা দেখে দে। ওবা এক্কান বড় গরি হঅ। ইবা দেখে দে, সঙ্গে সঙ্গে মালাকুল মউত আজরাইলরে যেত্তে দেইক্যে, সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু হযরত আলীকে ডাকাইলেন, মওলা আলী শেরে খোদা রদিয়াল্লাহু তাআলা আনহুকে ডাকাইলেন। হযরত আলী ঘরে আসলেন। ওবা, আঁরে কিল্লাই ডাইক্যন সিদ্দিক আকবর রদিয়াল্লাহ? আলী, আমি তোমাকে ডেকেছি একটা কারণে, তোমাকে ডেকেছি একটা কারণে। সেই কারণ হলো, মনে হয় আর আমি বেশি দিন বাঁচব না। তোমার এই নুরানি হাত দিয়ে আমাকে একটু গোসল দিও। তুঁই আলীর আত মোবারক দি আঁরে এক্কানা কি দিয়ো? উন ন মাতর কা? হযরত আলী রদিয়াল্লাহ মুচকি হাসি দিল। হদ্দে, অনত্তু উপযুক্ত ফোয়া আছে, আঁর দি কে গোসল দিয়াইতো কইয়ো? হদ্দে, তোঁয়ার দি গোসল দিয়াইতাম কইদ্দে, তোঁয়ার আত ইয়ানর প্রশংসা আল্লাহর ফেরেশতা অলে গরেদ্দে, আঁই সিদ্দিক আকবর শুনেছি। কিয়া? হদ্দে, আত ইয়ান দিয়েরে তুঁই নুরুন নবীরে গোসল দিয়ো। তোঁয়ার আতর দাম ইয়ান বেশি, আর গোসল ইবা জীবনর শেষ গোসল। ওবা হঅ না। তো শেষ গোসল ইবা দামি মাইনষর দি দিয়া ফরিবো। আশেক মানুষর দি কি দিবা? গোসল দিবা, বড় গরি হন। হযরত আলী রদিয়াল্লাহু হদ্দে, আশা কা থাইকতো, আইচ্ছা গোসল দিয়ুম। হদ্দে, গোসল দিবা দে ন, কাফনও ফরাইবা। জানাজা তুঁই জবানদি ফরাইবা। হদ্দে, আঁই কে ফরাইতাম, সাহাবি আরো বউত দামি দামি আছে। ন, সিদ্দিক আকবর চিনিত্তেরগি নুরুন নবীরে। হদ্দে, তুঁই যেত্তে নুরুন নবীরে গোসল দিবার লাই মশরির তলে গলইয়ো, আল্লাহর নবী হই দিয়ে দে, "أنا مدينة العلم وعلي بابها।" ও আলী, আমি রসুল এলমের শহর, সেই শহরের দরজা হলো হযরত আলী রদিয়াল্লাহ। হযরত আলী হদ্দে, এলমর শহরর দরজা হইতে লাইগ্যন দে, ইয়া রসুলাল্লাহ, দরজা ইয়ান হডে? আঁর নবী হদ্দে, আঁই রসুল যেত্তে দুনিয়াত্তুন পর্দা মোবারক গরিগুম, রওজা মোবারকত যাইয়ুম গই। যাইবার আগে তুঁই আলী আঁরে গোসল দিবা। গোসল দঅনর বাদদি আঁর দুই চোখ মোবারকর মইধ্যে কিছু ফানি মোবারক জমি যাইবো গই। তুঁই দুই ওঁঠ মোবারক লাগাইয়েরে ফানি এগুন যেত্তে টান মারিবা, গোটা পৃথিবীর এলম সবগুলো তুমি আলীর ভিতর ঢুকে যাবে। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا۔ তইলে ভাই অল, মুরব্বি অল, হযরত আলী রদিয়াল্লাহু আনহু নুরুন নবীরে গোসল দিয়ার ফরে চোখ মোবারকত ফানি যেগুন জইম্মে কি গরিগি? হঅনের উয়ার উয়ারে হযরত আলী হদ্দে, فعلمت ما في السماوات والأرض। নবী যে ডাকিবো, ইন সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুতে জানা। জানাজা পড়ার পরে হযরত আলী রদিয়াল্লাহু বলতেছে, জীবনত যে ঘটনা শুনি নাই, যে কিছু দেখি নাই, আজকে দেখতে হবে। জানাজার পরে সাহাবায়ে কেরাম সবাই ঘুরতেছে, খলিফাতুর রসুল সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুকে কোথায় দাফন করা হচ্ছে। দেখতেছেন আল্লাহর রসুল রওজা মোবারক থেকে ডাক দিতেছেন, أدخلوا الحبيب إلى الحبيب، فإن الحبيب إلى الحبيب مشتاق। আহা, নুরুন্নবী ডাক দিয়ে না? উন ন মাতের কা? নবী মরা না? উন ন মাতের কা? জিন্দা নবী। হঅ না? নুরুন্নবী, জিন্দা নবী, হায়াতুন নবী। আমরা সালাম দিলে আল্লাহর নবী শুনে এবং আমাদেরকে চোখে দেখে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আল্লাহু আকবার। ও বাজান অল, বিরক্তি লার না? নিয়ামত। ডাক দিয়ে না নুরুন্নবী? আঁর বন্ধুরে বন্ধুর পাশে শুয়াই দঅ। শুয়াই দিয়ে দেন। শুয়াই দঅনর পরে আল্লাহর পেয়ারা মাহবুব নবী সিদ্দিক আকবররে বুগত লইলো। ও সিদ্দিক আকবর, আঁই নবীর লাই তুঁই পাগল অই গেইয়ো গই। আঁই নবীর লাই তুঁই দেওয়ানা আছিলা। আজকে তোমাকে নিয়ে لقي ربه, সরাসরি আল্লাহর সাথে দেখা করব। অনরা আইস্যন দে, উগ্গা বিতা যাইতা ন। ذكر الأنبياء من العبادة। এই যতক্ষণ বই থাইবা এতক্ষণ এবাদত অই গিয়ে গই। وذكر الصالحين كفارة। এই যা হতা উইন্নো গুন জীবনর গুনা মাফ অই যার গই। এক্কান বড় গরি হঅ না। ইয়াল্লাই আঁর নবী হদ্দে মৌলুদ শরীফত্তুন, মিলাদ শরীফত্তুন হনো মানুষ মহব্বতে যুদি মাহফিল শেষ গরি নবীরে সালাম দি কেউ বাড়িত গেইয়ে, ফঁতর মইধ্যে হঠাৎ গরি খোদায় ন গরক মরি গেইয়ে গই। কারণ فدخل الجنة, মানুষ ইবা বেহেস্তত যাইবো। ইয়াল্লাই নবীর মাহফিলে চিল্লাই চিল্লাই দরুদ শরীফ পড়ি কেউ আট ফিলাই মরি গেইয়ে গই, ইতেও বেহেস্তত যাইবো। আর এক্কান বড় গরি হন। ঠিক নে? সরফত্তে যুদি বিষ ন থাইকতো, ইয়ানরে মাইনষে লস্যি বানাই ফেলাইতো। সরফত্তে যুদি কি ন থাইকতো, তইলে ইয়ানরে মানুষ লস্যি বানাইয়েরে লা গরি আইনতো, ধানর ফোজা বাঁধি লই আইতো। ইবা বিষ আছে দে, ডাগর নবীরে দে। ইতারা ন বুঝের ফাল্লা। তিয়াল্লাই আসল জিনিস, আঁর নবী যেত্তে আইস্যে ভাই, জিব্রাইল আলাইহিস সালামে ধরি আঁর নবীরে হোলত লই, মা আমেনারে হদ্দে, মা আমেনা হদ্দে, "ও জিব্রাইল, তুঁই ইবারে হডে লই যাইতে লাইগ্যো আমার সন্তান মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে?" মা, এটা আপনার ঘরের নবী ন, এটা কুল কায়নাতের নবী। وما أرسلناك إلا رحمة للعالمين। আলম ন, আলামিন। আলামিন মানে কোনায় কোনায়। ইবা তাহতাস সারা অইতে আরশ লামকান পর্যন্ত ইবা নুরুন নবী। তইলে ইবা শুধু দুনিয়ার নবী ন, ইবা তাহতাস সারার নবী, ইবা আরশর নবী, কুরসির নবী, সাত আসমানর জমিন, জান্নাতর নবী, ঠিক নে? লৌহে মাহফুজর নবী, ঠিক নে? আরশে মুআল্লার নবী, ঠিক নে? ইয়াল্লাই নুরুন নবীরে বিশ্ব নবী ন হইয়ো। বিশ্ব হইলে ইয়ান সীমাবদ্ধ। হেসে ন হঅর। বিশ্ব হদে ইয়ান সীমাবদ্ধ জাগা। কারণ আঁরার রাশিয়ার প্রেসিডেন্ট ইবারেও বিশ্ব নেতা ন হন না? আমেরিকার যিবা আছে ট্রাম্প না দরম, এ দরম ইবারেও বিশ্ব নেতা ন হন না? চীনের চাংচুং ইবারেও বিশ্ব নেতা ন হন না? তইলে নুরুন নবীরেও যুদি বিশ্ব নেতা, বিশ্ব নবী হয়, অদ অদ অই ন কি? হেসে হন নি? আঁরা বোয়ালখালীর দেবালে দেবালে দেখির দে, দেবালর মইধ্যে চিকা মাইরগে দে, নবী আমাদের নেতা। কে বড় গরি ন হইলে দে। বোয়ালখালীর দেওয়ালত লেখি দিয়ে দে নবী আমাদের নেতা। আবুল হোসেনর ফুয়া জুতা ফাড়া বেচে দে ইতার ফুয়াও নেতা। এই যে কুদ্দুইচ্চার ফুয়া ঠেলা গাড়ি ঠেলে দে ইতার ফুয়াও, নুরুন নবীরেও বানাই দিয়ে দে নেতা। হত লানইত্যা মানুষ, অ ফুতের ফুত, তুই যে রসুলরে নেতা বানাইয়্যে তোরে মেরাজে লই গেইয়্যে না? নবী যে তোর ঢিক্যা কইয়্যে তোর উদ্দি কোরআন শরীফ নাজিল অইয়্যে না? হইছে হঅন নি? তুই ফুয়া ডেলিভারি অদ্দে লক্ত বাবরা অই গেইয়্যে গই। আর মা আমেনা হদ্দে আঁই নিজর চোগে নূর মোবারক ইয়ান এমন ভাবে বিকশিত হয়েছে, পৃথিবীর এমন কোনো প্রান্ত ছিল না আল্লাহর নবীর নূর যে পৌঁছে নাই। হইছে। কিরে, ওডে বিরক্তি লার না? জোতা ফাডা বেচেদ্দে আবুল হুসইনর ফুয়ারেও ডাকেদ্দে কি? নেতা। উইতো বক্সির ফুয়া। বক্সির ফুয়া ইতো গিরা কাট্টা ইতেরেও ডাকেদ্দে কি? এডে দেবালত লেখি দিয়্যে দে নবী আমাদের। দেইক্কোন, অনরা বিচার গরো, বেগ্গুন বিচার আঁই গরিত ফাইত্তাম ন। তইলে চিন্তা গরো ভাই, এগুন হইল্যা, ফুয়াগুন হইল্যা দেবালত চিকা মারি গিয়ে দে, উন হইল্যা কন্টম দুর্ঘটনা অইয়্যে। উন হত্তুন লইয়্যে, এডে তো স্টেশন এক্কান আছে, রেল স্টেশন নাই নি? এডে হনো খাইদ্দি বেতালে মারি দিয়ে দে কেউ। এডে ঘুইত্তে গেইয়্যে ফাল্লা। নইলে এত্তগর আল্লার নবীর লগে, ইমামুল আম্বিয়ার লগে এনে মস্কারি গরে। লাউ কানা মুসা হাইয়ান। আঁর নবী হদ্দে, মুসা নবী যদি আঁরে face to face চোগে দেইক্তো, এত্তেবাই হইল্যা গরি আঁই নবীর লাই পাগল অই যাইতো, আঁর উম্মত অল ফঅল অই যাইতো গই দেইক্তো। মুসা নবী উগ্গা যার লাই তৌরাত কিতাব নাজিল অইয়্যে, এইল্যা নবী, নবীর লাই, আঁর নবীরে চাইবার লাই পাগল অই গিয়ে বিলি হদ্দে। আর এত অতর বেয়াদব, নবীর উম্মত দাবি গরি, দেবালত লেখি দিয়ে নবী আমাদের নেতা। অনাত্তে এক্কানা খরাপ মিক্কেলা। বিরক্তি লার না? ওয়াজ অই গিয়ে গই ভাই, এব্বে মূল হতা বেগ্গুন সাঁচ্চা দি ফেলাই দি। উন যেগুন যেগুন দরকার। আল্লায় আমল গরিবার তৌফিক দঅক। আমিন হঅ। তইলে জিব্রাইল আলাইহিস সালাম আঁর নবীরে গোডা কুল কায়নাত ঘুরার না? ইয়াল্লা আশেক অলে লেখের, کونین کا مختار خدا تم کو بنایا، کونین کا مختار خدا تم کو بنایا، امت کا نگہبان خدا تم کو بنایا، ہر حال مددگار ہے، ہر حال مددگار ہے سرکار مدینہ، دکھلا دے مجھے منظر گل، دکھلا دے مجھے منظر گل۔ اے ختم رسول فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گل۔ সুবহানাল্লাহ। আরেক্কিনি বাড়াই দে। ভাত খাইতে গেইয়্যে না, ভাতটা দিতারা দিনে কইতে ফাইত্তাম ন। ও কমিটির মানুষ, সঅনঅলা মাইকঅলা গুনরে ভাত খাবাবি, মহব্বত দেখাবি। কারণ উন মিলাদুন্নবীত মহব্বত গরি আইস্যে দে। টিঁয়া খা দিয়ে ইবা আলাদা বিষয়, কিন্তু ইজ্জত গইল্যে ইজ্জতর বদলা ফাআ যায়। ঠিক নে? এক্কান বড় গরি কঅ না। কারণ হদুয়া জিনিসরে ইজ্জত গরা ফরে, প্রতিবেশীরে ইজ্জত গরিবা। তোঁয়ার ঢাকত উগ্গা হিন্দু মানুষ থাইলে ইবারেও মহব্বত দেখাইবা, অইন্য ধর্মের মানুষ মহব্বত দেখাইবা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির ঢাকদি বলে ফারাত উগ্গা হিন্দু আছিল। কি? ফত্তিন মদ খাইতো অইতে। মদ খাআ অইলে যা গাইল দিয়া ফরে ভাই। হয়। এন গাইল দেদ্দে বলে, তে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল। এক্কান বড় গরি কঅ না। 5 লক্ষ হাদিস কি আছিল? মুখস্থ। লক্ষর উদ্দি মসলা লেইক্কে বিলি হদ্দে উম্মত অলর লাই। তে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, ওডো, তুই আঁর ফারাত এইল্যা গরি যে মদ খর, অইন্য ধর্মের মানুষ তুই, তবুও হত মানুষ আঁর বাড়িত আইয়্যে, দূর দূরান্তত্তুন হত মানুষ মসলা লই যাইবাল্লাই, এক এক কিছু সমস্যার সমাধান লই যাইবাল্লাই আইয়্যে। তুই যে এইল্যা মদ খাই লৌড় লুড়ি লইয়স, দেইখতে বেঢক লাত্তো। হুজুর, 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 আঁই মদ আর খাইতাম ন। এইসে কঅন নি? আঁই অনরে ইজ্জত গরি মদ আর খাইতাম ন। ন খাইলে তো ভালা, ইয়ে তোর তকদির আল্লাহ একদিন ফরিবর্তন গরিবো। আঁরে ইজ্জত গইল্যে গরিবো। আর একদিন ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি নাই। ইতে ভাই খাইয়েরে এন গালাগালি গরেদ্দে। আঁরা তো কইন ন ফারি, যারা বলে ফত্তিন মদ খায়, ইতার মাথা ঠিক থাকে। যারা আতিক্কা খাই ফেলে, ইতে ডাউন অই যায় গই দে। ওই হঅর নি? ঠিক নে? ইতারা তো ঠিক কর দে দে। তইলে তো লাইন ক্লিয়ার। বিয়াক তো অইন্য পার্টি। আতিক্কা যারা খায়, ইতে বলে লড়ি যাগি দে। যে ফত্তিন খায়, ইতার মাথা কিতা অয়? এইল্লা একদিন বলে একজনে খাইয়ে র ভাই, এই দে গাইল দিয়া শুরু গইল্লো। তলার ঘর ফেলাই দিবার টাইম অইয়্যে। আর শিয়ানা ফোয়া কদুয়া গেরামত নাই নিয়ে। হদে ইতে খাইয়েরে ডন অই যারগই। ফকেটত কিছু তাইলে লইলে শুনো। এনে দুইজন আইয়েরে জেফত আত গলা দে টাইমত, উইতে তো গাইল দের। হদে তোরা যেভাবে আত গলাইছ, আঁই আইজ দূর ন যাইতো। অ বাপ, ইতারা দুনুজন বিল ফাতাইর গিয়ে। হদে এই ফুতে এনে গাইল দের দে না, ফুরা তো ঠিক। আহা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বাড়িত নাই, ইবা খাইয়েরে গাইল দের না? ফুলিশ আইয়েরে এই জমানাত ইতারে ধরিয়েরে জেলত লই গিয়ে গই। ইবারে ধরিয়েরে হডে? অনরা ওই ইতে হডে ইলিশ ফেলি গিয়ে ওডা। এন ইক্কে যাই দিতো কনা। ইতে তে বিজে গম লাতু কিরিবি। ডাকর কা, ইবার তো যদি বিজ দে, আরেক্কানা যদি গম লাগে, ইক্কে আইস্যো। জ্বর, যাক, জ্বর ফরন ইয়ানো দোয়া কবুলর লক্ষণ। জ্বর ফরন দোয়া কবুলর লক্ষণ। কিয়ার ঘরত উগ্গো কইন্যা সন্তান অইলে, ইয়ান আল্লায় বলে বেশি ফছন্দ গরে। ঠিক নে? এত মাইয়াফোয়া অইলে চেহারা ইয়ান আফাতারকে গরি ফেলায়। 50 ফোয়ার বাফেরে আঁর নবীয়ে হদে আঁই জান্নাতের সার্টিফিকেট দিত ন ফারির। কিন্তু যাত্তু উগ্গো কইন্যা সন্তান অইয়্যে, ইতারে আঁই নবী এক্কান জান্নাতের সার্টিফিকেট দিই। এই যে হঅন নি? উগ্গো, উগ্গো, আর যাত্তে দুয়ো অইয়্যে কইন্যা সন্তান, আঁর নবীয়ে হদে আঙ্গুল মোবারক লাগাই দি। এইল্লে ইতে মাইয়াফোয়ার বাফ ইবা এইল্লে লাগিয়েরে আঁই নবীর লই বেহেস্তত যাইবো দে। তইলে যাত্তে তিন্নো অইয়্যে, ইতে মিন্নত বেশ অইয়্যে। আঁর নবীয়ে হদে ইতারে আঁই হাঁদত লইয়েরে জান্নাতত লই যাইয়ুম। যাত্তে চাইরগুয়া মাইয়া অইয়্যে, চাইরের অধিক অইয়্যে, আমি রসুল যে জান্নাতে থাকবো, ওই কইন্যার বাপটা সেই জান্নাতে থাকবে। আর ওই কইন্যার মাটা আমার মেয়ে ফাতেমার সঙ্গে থাকবে। ঝরত বিষ্টিত হষ্ট অইলে কিনি সামনে আইযো। আল্লায় বিয়াগুনরে কবুল গরক। সালাতুন ইয়া অনরার হনো বিরক্তি লার নি? তইলে আর এক্কান অইলদে কি? মেহেমান। আল্লায় বলে যারে ভালোবাসে ইতার ঘরত মেহেমান ফাটায়। এই যে হঅন নি? ঠিক নে? ইয়া তো মেহেমান আইলে গজর উডি যায়গই। হদে যে জিনিস ফাতির দাম অইয়্যে হুজুর, মনে হদে মেহেমান গলনর উয়ার উয়ারে মাইরফিট বাজাই দিবো হদে জামাইয়ে। যেদ্দুর আছে, যেদ্দুর আছে এদ্দুর দিয়েরে জবানর ভাষা দি, শাক দি, ডাইল দি খাবো, কিন্তু এক্কান সুন্দর হতাবার্তারা যদি মেহমান খুশি অইয়েরে ঘরত্তুন যায়, আল্লাহ, আল্লার রসুল খুশি অই যায় বিলে হদ্দে। যার ঘরত মেহমান যতক্ষণ থাকে, এতক্ষণ ইতারা ফরিবারওয়ালার গুনাহ মাফ অয় বিলে হদ্দে। খিয়াল থাইবো না? এলে মেহমান টেহমান আইলে বার ন অইয়ো, নারাজ ন অইয়ো। বড় দরকারি হতা। ফাঁকনি মসলা আগুন হই ফেলাই দে। এক্কান মসলা শিকন মানি বুইজ্জো না? 1000 রাকাত নফল নামাজ ফইল্লে যেইল্লে সোয়াব ফাইবে, এক্কান মসলা শিকিলে এইল্লে সোয়াব ফাইবে। বড় দরকারি জিনিস। চাইরকান জিনিসে মানুষর চোগর জুতি বাড়ে, উন শিকিল। হোয়ান? ভালা গরি। চাইরকান জিনিসে মানুষর চোগর জুতি বাড়ে। তইলে আঁরাই ফেলাইলে আঁরা বাত অই যাইবো। 1 নম্বর, যে ব্যক্তি মহব্বত গরি আল্লার ঘর চাই থাকে। কি ঘর? বাইতুল্লাহ। 2 নম্বর, যে ব্যক্তি ফরিত জানক বা ন জানক, ফরিত জানক বা ন জানক, কোরআন শরীফ হালা হালা লেখা আগুন চাইলে অইয়ে, আঙ্গুল আঁডাইয়ে, ইতার আল্লায় চোগর জুতি বাড়াই দিবো। আল কোরআনু নূর, নূরর প্রকাশত্তুন নূর বার অইবো বিলে হদ্দে। ইয়া হোয়ান অইয়ে? ন মাতর কা? 3 নম্বর, হনো ফোয়াছা যুদি মহব্বত গরি মা বাফর চেহারা চাই থাক্যে, ওয়াবিল ওয়ালিদাইনি ইহসানা। মহব্বত গরি, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। হনো ফোয়াছা যুদি মহব্বত গরি মা-বাফর চেয়ারা চাইয়ে, অ মা, অ বা, বড় হষ্ট গরিগো আঁরার লাই। এক্কানা মহব্বত গরি তোঁয়ারারে চাই। এইল্লা গরি যে ব্যক্তি চেয়ারা উজু চাই লইয়ে, চোগর জুতি বাইরগে দে ন, আঁর নবীয়ে হদ্দে এক্কান কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইয়ে। ঠিক নে? ঠিক কর দে না, শুধু বউ উজু চাই থাইক্কস দে। 10 টিয়ার বাদাম লই 8 টিয়া চুলি এরি ইবারে গলাই দিস দে। ও দইয়ো চল, তোরার খবর আঁই ন জানির দে না। মা-বাফ খার না ন খার খবর ন লর। আরে বেইজ্জত, মা-বাফর কথা কি কইয়ুম? মিরপুর, ঢাকা মিরপুরর মইধ্যে কিছুদিন খবরর শিরোনাম আছিল দে ন না, ঢাকা মিরপুর। উগ্গুয়া ফোয়া সচিব, উগ্গুয়া বুয়েটর চাকরি গরে, উগ্গুয়া ফোয়া কানাডা, আর উগ্গুয়া মাইয়াফোয়া আছিল ইবা ইংরেজি এক্কান ভালো ইস্কুলর টিচার। মা 11 দিন মরিয়েরে ফঁচিয়েরে চকুদ্দো ফোকা খাই ফেলাইয়ে দে। খবর ন ল দে ন না? কঅ না। উগ্গুয়া ফোয়া সচিব, উগ্গুয়া বুয়েটর টিচার শিক্ষক, আর উগ্গুয়া ফোয়া কানাডা, আর উগ্গুয়া মাইয়াফোয়া যদি এক্কান ভালা ইংরেজি ইস্কুলর মাস্টরনি। অথচ মা মরি লইয়ে দে 11 দিন, ফোকে খাই ফেলাইয়ে। তে এই ফোয়াগুন উগ্গুয়া নরমাল ফোয়া না, বুয়েটর শিক্ষক কদে ইবা নরমাল না, সচিব কদে ইবা নরমাল না? এই ফোয়াগুন মানুষ গইত্তে মা ইবার ফিডর চামড়া জ্বলি ন গেইয়ে না? এইল্লা ফোয়াছাগুন আর ফালি লাভ কি? ছোড কালে গলা টিবি মারি ফেলান ফরজ অইয়ে। মরিয়েরে, ফঁচিয়েরে, চোগদি ফোকে খাই ফেলা দে। এইল্লা ফোয়া 200-400 বার আল্লার ঘর হজ গরি আইলেও, উন হনোদিন কবুল অইবো না। উন দুঃখ লাগে। হাটহাজারীর মইধ্যে 40 ঘন্টা লাকি দিয়ে দে, জাগার ভাগ ক্লিয়ার ন দে। মা-বাফরে 40 ঘন্টা লাকি দিয়ে দে, জাগার ভাগ বুঝাই দিত ন দে দে। আঁরার বড়উডানর মইধ্যে কর্ণফুলী 36 ঘন্টা বাফরে লাকি দিয়ে দে লাশ ইবা। বারের মানুষে লাকিলে সারা যাইতো। নিজর ফোয়ায়ে, নিজর ফোয়া মাইয়াফোয়ায়ে। ইয়াল্লাই ফোয়া থাকনত্তুন ন থাইলে আরো মাইনষে মহব্বত বাইন ন দেখাইতো। হদে ইতার ফোয়াছা নাই, ওডাই ইজ্জত গরিয়েরে কবর দে, ইতাল্লাই ভালা গরি এক্কানা 4 দিন ন গর। ঠিক নে? ন থাইলে আরো লাভ বেশ অইতো। থাকিয়েরে গজবত বাইজ্জে দে। ইয়াল্লাই আল্লার কোরআনে হদে, يوم لا ينفع مال ولا بنون। ইবা কোরআন শরীফর আয়াত। হদে শিল্পপতির মাল এবং তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। হনো কামত ন আইবো হদে। ইয়াল্লাই মা-বাফ বড় ডঁর জিনিস। আঁর নবীয়ে হদে, যে ব্যক্তি দুনিয়াত থাইকতে মা-বাফত্তুন বিয়াস্ত আদায় গরি ন ফারে, ইতার উদ্দি খোদার লানত। যে ব্যক্তি মা-বাফ দুনিয়াত থাইকতে বিয়াস্ত আদায় গরি ন ফারে, ইতার উদ্দি খোদার, আঁর নবী আমিন কইয়ে। আল্লায় বুঝিবার তৌফিক দক। আহা, বিরক্তি লার না? মা-বাফ বড় ডঁর জিনিস। মা-বাফরে মহব্বত গরি আবার বউরে ফিট্টাম কইদ্দে ন। বউর মহব্বত বউত্তে, মারগান মাত্তে। ওবা কঅ না। বউরগান বউত্তে, মারগান মাত্তে। কিয়ল্লা কে তুলনা ন গরিবা। ন মাতর কা? যার যারগান তারে তারে বুঝ দিবা। কিয়র উদ্দি কিয় জুলুম? বুড়া অই গেইয়ে গই, মা বুড়া অই গেইয়ে গই, ফায়খানা গরি দিয়ে। বউরে যুদি কয়, "এগুন ফরিষ্কার গর", বউয়ে কয়, "আঁই গইত্তাম ন।" ইয়াল্লাই বউরে ফিডিবার হনো অধিকার নাই। কিয়া? رب ارحمهما كما ربياني। ইবা আল্লার কোরআনে কদ্দে, ছোড কালে যেভাবে তোরে ঘুমত ফেলাইয়েরে ফরিষ্কার গরি তোরে যেভাবে লালন ফালন গরিগে, বুড়া অবস্থায়ও মা-বাফ ফায়খানা ফেস্রাব গরি দিলে ধোয়াই ধাই ফরিষ্কার গরনর দায়িত্ব তোর। ঠিক নে? ফরিষ্কার গরি এবলা মহব্বতে খানা খাবো, দোয়া খুঁজা ফইত্তো ন, দোয়া কলবত্তুন বাইর অই যাইবো গই। কিরে বা, ঠিক নে? বড় দরকারি জিনিস। ওদিনে ফেসবুকে দেখি দে, দুই ভাইত্তে ফাঁচতলা ফাঁচতলা দুইয়ান দুইটা গদি বিল্ডিং। ঘরর এক্কান হোনাত মার জাগা ন দে, বিছকানে এক্কান তেরফাল টাঁকি সইর এক্কান দিয়েরে মারে এডে ফেলাই রাইক্কে দে। বউ অলে ঘরত গলইতে ন দে। দুইটা গদি দুইয়ান দুই ভাইয়ের কি? ফাঁচতলার ঘর। মারে ফ্যান্ডল মারি এক্কান ফদ্দা দি, এক্কান সইর দিয়েরে ফেলাই রাইক্কে দে, বুড়া মা ফরি লইয়ে। আর হদুয়া শিয়ানা শিয়ানা ফোয়া অলে কি গরিগে? মারে গাড়িত গরি এন এক্কান জাগাত লামাই দে, যেন বাসাত ওয়াই ন ফা মতো। হায়রে নসিব, আহা, হায়রে, হায়রে, হায়রে। গাউসে পাক রদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁত্তে যুদি 10 ভাই থাইকতো, যুদি 50 কানি জাগা থাইকতো, আঁই ভাই অলরে হইতাম দে, তোরা জাগাগুন ভাগ গরি গরি 10 জনে লই ফেলা, আঁর মাওয়ারে আঁরে দি ফেলা। এক্কানা বড় গরি হ। আল্লায় আঁরারে কবুল গরক। এই কমিটি উয়ার নাম অইলদে বাবা মহসেন আউলিয়া রহমতুল্লাহ আলাই। অই, আঁই দেখি ইবারও হক আছে তো এক্কান। বাবা মহসেন আউলিয়া। সুদূর আরব সাগরত্তুন ফাড়ি দিয়ে দে এক্কান ফাত্তরত গরি। পাথরকে তরি বানিয়ে আনোয়ারার জবিনত আইয়েরে নূর বানাই ফেলেই দে। ইবার নাম বাবা। এনে জীবনত আঁরাত্তে এগুন সম্ভব না। এক্কান ফাত্তর ইয়ান এখনো আছে না? উন ন মাতর কা? নিদর্শন এখনো আছে। পীর বাবা বদর আউলিয়ার মাজারত তো ফাত্তর আছে। যারা গেইয়ে ইতারা দেইক্যে। এক্কান ফাত্তরদি মহাসাগরদি ভাসি আইস্যে দে। কেনে আইলো? 1 নম্বর অইলদে বেলায়ত। ইবা যে জাগাত্তুন ফাত্তরত বইস্যে শুধু চোক্কা বন্ধ গরি দে, জাগা চট্টলা জবিনত আইয়েরে হাজির অই গিয়ে গই। কারণ আল্লার মাল্লাকুল মওলা ফালাহুল কুল। মওলায় যারে মহব্বত গরে, মওলার গোডা দুনিয়া ইয়ান ইবার আতর তাল্লুয়ার মইধ্যে আই যাগই। এক্কান বড় গরি সুবহানাল্লাহ হ। এনে বাবা মহসেন আউলিয়ার ফাত্তর এনা। এডে আঁরাও ন যাই নে? উন ন মাতর কা? ফাত্তর ইয়ান এখনো আছে না? ফাত্তর ইয়ানর ঢাগত যাইয়েরে আঁই জাহাঙ্গীর হুজুরে যুদি হই, "ও বাবা, বাবা মহসেন আউলিয়ারে ভাসাইয়্যে দে ফাত্তর।" আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম চারিমিক্কা গরি, মাইনষে আঁরে বউত দেইত্তারে মহব্বত গরে। আঁরে এক্কানা ভাসো না। ফাত্তরে হইবো দে, "হুজুর, জাহাঙ্গীর হুজুর, তইলে কর্ণফুলী খালত আঁডো না।" এ ফাত্তর ইয়ান লইয়েরে যুদি কর্ণফুলী খালত আই দে অয়, "হুজুর, আতিক্কে ডিলকে মিলকে গড়াই মড়াই ফরি যাইবি, তো কেন গইত্তাম?" হদ্দে, "বান উগ্গো দি ফেলো না। তোঁয়ারে লই আঁই ফাত্তরর লগে কি দি ফেলো?" তার মানি জানাজা ছাড়া যাইবো গেলে ব্যবস্থা লদ্দে। এডে জাহাঙ্গীর হুজুর, ফাঙ্গীর হুজুর, এডে ব্যাখ্যা হতা উনিবার টাইম নাই। কারণ যাল্লাই যিবা কবুল অইয়ে ইয়ান অইলদে দলিল। এক্কান বড় গরি ন হইলে? হ্যাঁ, বাবা, এডেও লেইক্যে, বাবা। তারা বাবা ডাকি দে, বাবা মহসেন আউলিয়া, বাবা শাহজালাল, বাবা ভান্ডারী, অয় নে? এই যে ন মাতর কা? এগুন লইয়েরে হদুয়া মলই জ্বলেদ্দে নু আছে? আঁই একদিন ও ভাই ফটিকছড়ি এক্কান মাহফিলত ওয়াজ গরিয়েরে গৌসুল আজম মাইজভান্ডারীর দরবারত গেল্লই মাইজভান্ডার। ও বাবা, বাবা হজরত কেবলা, বাবা ভান্ডারীর উগ্গো সালাম দি দেরি, ঠিক নে? অমারে মা বাদে মাইনষে কুত্তর ঢিক্যে ওয়াবি ফারা গরম। জাহাঙ্গীর হুজুর কেনে হজরত কেবলারে বাজান ডাকিল? ন মাতর কা? বাবা মহসেন আউলিয়া কেনে ডাইল? বাবা শাহজালাল কেনে ডাকিল? জ্বলের না? হদ্দে বাপ তো উগ্গুয়া না। ইবারে বাপ কা ডাকিল? হজরত কেবলারে বাপ কা ডাকিল? বাবা ভান্ডারী কা হইলো? বাবা মহসেন আউলিয়া কা হইলো? বাবা শাহজালাল কা হইলো? বাপ কা ডাকিল? বাপ তো উগ্গুয়া না, ইবা তো বেদাত অইয়্যে, ইবা তো শিরিক অইয়্যে, জাহাঙ্গীর হুজুর তো শিরিক গরিগিয়ে। আঁই হই দে বউত ঠিক হইয়স। বউত দিন অইতে ফেসবুকত ইয়ান আছিল, ঠিক নে? ও ভাই, হদিন বাদে দেইদ্দে, যিবা আঁর বিরুদ্ধে ফতোয়া দিয়ে, মলই ইবা দেইদ্দে অটো রিক্সাত উইট্যে, হনে হডে? অটো রিক্সা যেত্তে হদ্দুর বাজার বরাবর, শাকপুরা বরাবর গেইয়্যে, অটো রিক্সাওয়ালার ফিডত আত দিয়ে দে, "বাবা, একটু থামো।" ইবা কি তার মার নেক লাগে না? এই যে হন নি। আঁই উগ্গা আল্লার অলিরে বাপ ডাইলাম দে ইতে শিরিকের ফতোয়া দিয়ে। উন ন মাতর কা, আঁই ন বুঝির। আঁই গৌসুল আজম মাইজভান্ডারী এত বড় উগ্গা আল্লার বন্ধুরে কি ডাইক্যি দে? বাবাজান, বাবা ভান্ডারী, বাবা মহসেন আউলিয়া, বাবা শাহজালাল ডাইক্যি দে তুই শিরিক হইয়স। ইয়া অটোওয়ালারে শাকপুরা বরাবর যাই যে ফিডত আত দি হদ্দে, "বাবা একটু", ইবা তার মার নেক না? এবার তারে কি হইতো তোঁয়ারা হ। গাড়িত বাসত উডি হদ্দে, "বাবা একটু এদিকে।" ইবা তার মার জামাই লাগে না? বাজারত যাই মাছ বিয়ারিত্তুন বড়াই জিনিস লই ফেলাই দে, "বাবা, এগুলো আমাকে দাও।" ইবা তার মার জামাই লাগে না? এগুন হইলে হদ্দে জাহাঙ্গীর হুজুর বেতাল হর। এডে হনো বেতাল হতা হইলাম না? ফুরা তালের হতা ন? অইছে হন নি? অল্প শস্য ভালা গরি গইস্য, ওজন বুঝি ভোজন। এছাড়া আর হনো গতি নাই। তইলে বাবা মহসেন আউলিয়া রহমতুল্লাহ আলাই আঁরারে আনোয়ারার জবিনরে নূর বানাইয়ে, নূর, নূর। ঠিক নে? আজিয়া ধইন্য। শুকুরিয়া, আগামী কাইল শুক্কুরবার, জুমাবার। আজিয়া বিশিদবার অইলদে দরুদ শরীফর রাইত। হনো মানুষ যুদি জুমার রাইতত মরি যায়গই, কেয়ামত ফইয্যন্ত কবরর মইধ্যে লাশ ইবা অক্ষত থাকিবো হদ্দে, ইজ্জত গরিবো আল্লায়। জুমার রাইতত মিত্যু অইলে, এল্লে বেশি বেশি গরি জুমার রাইতত দরুদ শরীফ ফরিবা। মুর্দার অলে রুহ সাপ্তায় 2 দিন ছাড়ি দে। হদিন? হদে ফোয়াছা লাকি আইস্যস, গুনা লইয়েরে আই গেইস গই। একদিন সোমবার, একদিন বৃহস্পতিবার। রুহ ছাড়ি দে, রুহ। যা ফোয়াছাত্তুন দোয়া লই আ গই। তোরা এডে কবরত কষ্ট ফর, ফোয়াছাত্তুন কি? এডে দোয়াল্লাই আইস্যে দে ঘরে ঘরে, বেগ্গুনর দুয়ারে দুয়ারে কবরবাসী মুরব্বি অল রুহ নু আইস্যে। তোরা তো ডিসের লাইন লই বই লইয়স। কেউ ওয়াইফাই চলর। দোয়া তো ন ফোঁছর। মানুষ মরি গেলে সম্পদ তুয়াইতো ন। সম্পদ খুঁজাখুঁজি করবে না, মার্কেট চাইবে না, ঘরবাড়ি চাইবে না। মানুষ মারা গেলে একটা জিনিসের মহতাজ, সেটা হলো দোয়া। উন ন মাতর কা? আল্লাহ আঁরার মা বাফরে জান্নাতবাসী গরক। এক্কা বড় গরি হঅ না। ইয়াল্লা বিশিদবারে সোমবারে কবরস্থানত যাই জিয়ারত গরিবা। যাই ন ফাইল্লে মসল্লাত বই, নমাজত বই আল্লার কাছে আত তুলি কি গরিবা? দোয়া গরিবা। আল্লাহ সেই তৌফিক দান গরক। তইলে সামনে জুলুস আইয়ের না? জাঁকজমকভাবে জুলুস গরিবা। আগামী কাইলো আঁর তরফত্তুন আলহামদুলিল্লাহ বিশাল জুলুস বার অইবো আনোয়ারার জবিনত ইনশাআল্লাহ। খানা তবরুক তো আছেই, সুন্নি অলরে আল্লাহ খাইবারও সুযোগ দিয়ে। আঁর ফুতাইন বেদাত কইয়ে গুনো মার্ডার অইয়ে। ফুয়াই মরদ্দে ভাই, ফুয়াই মরদ্দে। অই, অবইশ্যে, নাই তো। উন একমাত্র আঁরারও ফেসবুকত বানাই বানাই ছাড়েদ্দে। জিলাপি দি দি আঁই, বয়ানি হুজুর, নূরে বাংলা, আঁরারে শুধু জিলাপি দি ছাড়েদ্দে। হত শুকরিয়া উডো। তোরারে কেউ ফাতিলাত কিছু গু ফইয্যন্ত ন দেদ্দে। ফাইখানা ফইয্যন্ত ন দেদ্দে। এইল্লা বরবাদ অইয়স। ঠিক নে? খাবাইবো আল্লায়, আঁরারে খাবাইবো। আল্লায় আঁরারে বুঝিবার তৌফিক দক। আঁই জাহাঙ্গীর হুজুরল্লাই দোয়া গরিবা, আল্লায় যেন দুশমনত্তুন জান মাল যেন হেফাজত গরে। আর আঁরা বাঁচি থাইলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে দাড়ি টুপি রাখি এনে মিডা মিডা হতা কই ইমান লই যাইবো গই। অয় নে? ইয়াল্লাই ভালা গরি সুন্নি জমাতর ফঁতত থাকিবা। বাতেলর হনো মাদ্রাসাত টিঁয়া ন দিবা। এইসে ন মাতের। নবীর দুশমন, এডে যুদি টিঁয়া দঅন মানি এজিদ ফালন। কারবালার জবিনত 22,000 এজিদ বাহিনীত 10,000 মলই আছিল। উন ন মাতের কা? 22,000 এজিদ বাহিনীত 10,000 কি আছিল? এডে 3,000 মুফতি আছিল, 7,000 হাফেজ সাব আছিল। এইসে হন নি? মদিনা শরীফর এরিয়া হদ্দে ইয়ানরে হদ্দে হেরম। মদিনার এরিয়া ইয়ানরে হদ্দে কি? এডে উগ্গুয়া মাছি মাইল্লেও কাফফারা দিয়া ফরিবো। কি? মাছি, মাছি, হেরমর এরিয়াত উগ্গুয়া মাছি মাইল্লেও কি দিয়া ফরিবো? অথচ এইল্লা রসুলর আওলাদরে কারবালার জবিনত জবাই গরি দিল দে। এইল্লা মানুষর জাগাত যুদি টিঁয়া দি দি এজিদ ফালো দে অয়, তইলে ফাফ এগুন আঁরাত্তে বহন গরা ফরিবো। ইয়াল্লাই সুন্নি প্রতিষ্ঠান ছাড়া হনো বাতেলর মাদ্রাসাত টিঁয়া দঅন কবিরা গুনা। ঠিক নে? বাস, আঁর নবীরে সালাম দঅ। ইয়া নবী।